ఫోటో డయోడ్ సెన్సార్ అంటారు. ఫోటో డయోడ్ ఇట్ ఈస్ యూజ్డ్ ఫర్ లైక్ ఎనీ ఆబ్జెక్ట్ మనం పెడతాము, దాన్ని సెక్యూరిటీగా యూజ్ చేయాలన్నప్పుడు ఫోటో డయోడ్స్ పెట్టేసి యూజ్ చేయొచ్చు. ఈ సర్క్యూట్ మనం ఏం చేస్తున్నామంటే ఫోటో అలారం సెన్సార్ అనుకోండి. సో మెయిన్ హార్ట్ ఆఫ్ ది సర్క్యూట్ ఈస్ ఆపరేషనల్ యాంప్లిఫైయర్ LM358 అండ్ సెకండ్ ఈస్ స్విచ్చింగ్ ఆన్ స్విచ్చింగ్ ఆఫ్ విత్ ద హెల్ప్ ఆఫ్ ట్రాన్సిస్టర్. ఓకే, సో ఇక్కడ ఏంటంటే లైక్ రిఫరెన్స్ వోల్టేజ్ ఈజ్ అప్లైడ్ ఇన్ ఇన్వర్టింగ్ టర్మినల్ ఆఫ్ అన్ ఆప్ యాంప్. ఇక్కడ ఏంది వోల్టేజ్ మనము ఒక ఇచ్చినప్పుడు ఇన్వర్టింగ్ ఆప్ యాంప్ అన్నప్పుడు మీకు తెలిసిందే 2 and 3 ఆర్ ఇన్పుట్స్, 6 ఈజ్ అవుట్పుట్. సో అక్కడ మనం ఇచ్చిన అవుట్పుట్ని ఇది ఆపరేషనల్ యాంప్లిఫైయర్ కాబట్టి ఆ అవుట్పుట్ గోస్ హై ఆర్ లో కంపారిటివ్గా చేస్తుంది. సో వెనెవర్ ఇఫ్ ఎ వోల్టేజ్ ఈజ్ నాన్ ఇన్వర్టింగ్ టర్మినల్ ఈజ్ గ్రేటర్ దెన్ ద వోల్టేజ్ ఆన్ ఇన్వర్టింగ్ టర్మినల్ ఆర్ కంపారిటివ్ అవుట్పుట్స్ గోస్ హై. ద డ్రైవర్స్ దీనికి ఉన్న డ్రైవర్ ఏంటంటే ఇది ట్రాన్సిస్టర్. ఇట్ ఈస్ వర్క్స్ యాజ్ ఎ స్విచ్. ఇది ఏం చేస్తుంది, ఎల్ఈడి మనం ఇక్కడ పెట్టిన ఆప్షన్స్ ఇన్ అవుట్పుట్ ఎల్ఈడి అండ్ బజర్. సో ఇది ట్రాన్సిస్టర్ ఈ అవుట్పుట్ని ఆన్ చేస్తుంది. ఎప్పుడు ఇది ఇన్పుట్ దగ్గర ఏం చేస్తున్నాము, ఏదైనా లైట్ ఆబ్జెక్ట్ పడింది అనుకోండి, దీనికి ఏమవుతుంది ఇన్పుట్స్ ఆ వోల్టేజ్ని ఇన్పుట్ వోల్టేజ్ని ఆపరేషనల్ యాంప్లిఫైయర్ కన్వర్ట్ చేసిన తర్వాత విత్ ద హెల్ప్ ఆఫ్ ట్రాన్సిస్టర్ స్విచ్చింగ్ ఆన్ అంటే ఆ ట్రాన్సిస్టర్ ఏం చేస్తుంది, స్విచ్ ఆన్ స్విచ్ ఆఫ్ బజర్ని లైట్ని స్విచ్ ఆన్ స్విచ్ ఆఫ్లా చేస్తుంది. సో ఇక్కడ నేను చూపిస్తాను, ఇది ఫోటో సెన్సర్. ఓకే, సో దిస్ ఫేసింగ్ ఈజ్ ఫోటో సెన్సర్, దిస్ ఈజ్ నార్మల్ బ్యాక్ సైడ్. ఇక్కడ మీకు లైట్ పడిన అంత ప్రభావం పడదు, ఇక్కడే మెయిన్. సో ఇక్కడ లైట్ పడ్డది అనుకోండి, ఇట్ ఈస్ యాజ్ సెన్సర్ లాగా పనిచేస్తుంది. సో ఇక్కడ ఏం చేస్తున్నాను, నార్మల్ లైట్ లాగా ఇది యూజ్ చేస్తున్నాను. సో దిస్ ఈజ్ నార్మల్ టార్చ్. ఓకే, సో పవర్ సప్లై లాగా బ్యాటరీ యూజ్ చేస్తున్నాను. సో ఇక్కడ ఏం చేస్తున్నాను, నేను బ్యాటరీ కనెక్షన్ చేస్తున్నాను చూడండి. సో బ్యాటరీ కనెక్షన్ చేసిన తర్వాత నార్మల్గా మీకు ఒకటి చూపిస్తాను, లైట్ ఆన్ చేసి చూడండి. ఆన్ చేయగానే సెన్సర్ ఆన్ అవుతుంది, ఆఫ్ చేయగానే ఆఫ్ అయిపోతుంది. సో ఇక్కడ నేనేం చేస్తున్నాను అంటే ఒక ఆబ్జెక్ట్ లాగా ఒక పైప్ తీసుకున్నాను, పెడుతున్నాను ఇక్కడ. ఓకే, లైట్ ఆన్ చేసి పెట్టేస్తాను. ఓకే, సో నౌ ఇట్ ఈస్ నాట్ ఫాలోయింగ్ ఆన్ యువర్ ఫోటో సెన్సర్. యాజ్ సూన్ యాజ్ ఆబ్జెక్ట్ నేను రిమూవ్ చేస్తాను, లైట్ ఆన్ అవుతుంది. అంటే మనం దిస్ క్యాన్ బి యూజ్డ్ ఇన్ లైక్ హయ్యర్ ఆర్నమెంట్స్. ఏదైనా ఆర్నమెంట్స్ యూజ్ చేస్తున్నారు, థెఫ్ట్ అలారం లాగా, ఆర్ఎల్స్ ఎనీ మెయిన్ బిల్డింగ్స్లోను లైక్ సెక్యూరిటీ పర్పస్ లాగా యూజ్ చేసుకోవచ్చు. సో ఇది కంటిన్యూస్గా దీంట్లో డిఫాల్ట్ ఏంటంటే కంటిన్యూస్గా లైట్ కావాలి, కంటిన్యూస్గా పవర్ సప్లై కావాలి. దీని ఒకటే డ్రాబ్యాక్ ఏంటంటే కంటిన్యూస్గా బోత్ షుడ్ రన్ అవుట్, దెన్ ఓన్లీ ద సర్క్యూట్ వర్క్స్ అవుట్. ఈ ఆబ్జెక్ట్ని ఎవరైనా దొంగలించారనుకోండి తెలిసిపోతుంది, బజార్లాగా వచ్చేస్తుంది. సో దట్ ఈస్ క్విక్ రెస్పాన్స్, ఇన్ మిల్లీ సెకండ్స్లోనే మీకు వచ్చేస్తుంది. అది చాలా ఫాస్ట్గా మీకు తీసుకునే లోపలే వచ్చేస్తుంది, మీకు సగం దూరంలోనే వచ్చేసింది చూడండి. ఓకే.